내 생각을 갖고 사냐? 내가 남의 생각을 갖고 사냐? 내 생각을 갖고 사는 것 같은데도 대부분 보면 내가 지금 뭔 생각을 하고 살지? 맞아. 아니면 자식을, 아니면 남편을, 내가 어떤 뭐 직장에, 아니 뭐에 이게 얽매여가지고 나 자신은 실제 방치해두고 살다 보니까 내가 자꾸 뭘 잘하는지 모르는 거야. 진짜 내가 잘하는 게 많은데 이게 내가 뭔가 잘하면 나도 만족하고 다른 사람한테도 만족도를 내가 줄 수가 있는 그 나만의 독특한 게 있거든. 인간은 누구나 다. 근데 자기 발견을 못하니까 매일 그냥 갈급한 거야. 어디 보면 내가 자연을 많이 간다. 자연에 가면 다 있어. 자연에 가면 나한테 만족할 수 있는 게 다 있어.